안녕하세요. 칠은라디오의 칠은입니다. 오늘 사연은 익명님께서 보내주신 사연인데요. 그럼 들으러 갑시다. 고고! 안녕하세요. 저는 평범한 6학년 여학생인데요. 요즘은 방학이지만 계속 한 남자의 생각만 나네요. 그 남자애를 A라고 할게요. 그리고 저희 반에 어떤 남자애를 B라고 하고요. 제가 방학하기 전에 그 남자애들과 저와 친한 여자들과 함께 놀고 있었습니다. 그런데 갑자기 저희 반에 B가 저를 학교 스탠드에서 민 거예요. 그래서 제가 넘어질 뻔했어요. 전 아무것도 몰랐었고 그냥 A와 다른 여자애들 그리고 A와 친한 남자들과 이야기를 하고 있었어요. 근데 저와 얘기를 하고 있던 애가 제가 갑자기 앞으로 넘어지려고 하자 제 손을 딱 잡아주는 거예요. 그래서 전 넘어지지 않았죠. 근데 순간 아주 심쿵했답니다. 그 이후로 친구들은 저에게 썸이냐고 축하한다고 놀리기 시작했습니다. 별로 싫지는 않았고요. 근데 A는 여친 있었는데 1년하고 며칠 후에 깨졌습니다. 저는 그 A를 아주 약간이라도 호감 가는데 저를 스탠드에서 민 B에게도 호감이 있습니다. 이야기가 더 길어지면 이건 안 나오셔도 되지만요. 제가 미술 시간에 서예를 하고 있었는데 그 B가 갑자기 제 자리에 와서 앉는 거예요. 전 원래 그런 애니까 상관없겠지 하고 있었어요. 근데 뒤에 친구가 잠깐 불러서 제가 이야기를 하다가 다시 앞을 봤는데 그때 B는 뒤를 쳐다본 거예요. 그래서 진짜 0.01cm 정도 남게 서로 얼굴을 마주본 거예요. 그때도 진짜 심쿵했다죠. 어쨌든 저 썸 맞을까요? 썸이라면 둘 중 누가 더 썸일까요? 라고 익명님께서 사연 보내주셨어요. 제 생각에는 A분은 여친이 있었는데 깨졌다고 해주셨잖아요. 그러면은 아직 마음의 정리가 안 되셨을 것 같아요. 그래서 저는 B분께서 조금 더 썸인 것 같긴 합니다. 근데 지금 반배정 결과가 나오셨다고 또 카톡으로 보내주셨는데요. 반배정은 두 분 다 안 됐다고 합니다. 그래도 그냥 복도 지나가면서 만날 수 있으니까 만일에 사귀게 된다면 예쁜 사랑 하시길 바랄게요. 그럼 칠은라디오 여기서 마치도록 하겠습니다. 안녕.